এখানো অন্ততপক্ষে কয়েকশো নাজিম সাব আছইন, আছইন নি না? হাজারো কারি সাব অকল আছইন। আমরা খেয়াল রাখা উচিত যে রমজান শরীফর টাইমে বেটাইমে উদাউদি মাইক বাজানি ঠিক নায়। প্রধান কারি সাব, প্রধান কারি সাব অইও হাছা, কিন্তু প্রধান মতকব্বির অইও না। ইতা করিও না, দান্দা বান্দা করিয়া খালি বড় তো অইলো, বড় কারি সাব যাইন, বিস্কুটি সাব রহমতুল্লাহ আলাইহির বাড়িত দিছইন এক বেটারে প্রধান কারি বানাইয়া। বিস্কুটি সাব বওয়াত অইলো, হে দোয়া করতে আর একটা দিন কইলো না, বিস্কুটি সাবরে কয় না, তাইন তো আল্লাহর ওলি, তাইন। সামনে রমজান শরীফ, এর আগে দুইটা মাসও আল্লায় নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খাতিরে আল্লায় বরকত দান করছইন। اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। আল্লাহর মেহেরবানি, এই রমজান শরীফর লগে কোরআনে পাকর খুশুসি তাল্লুক। شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان। এই রমজান শরীফো আমরা খেদমত করতে, আমরা হজরত সাহেব কিবলার ইতিহাস দেখিয়া কিভাবে মেহনত করছইন। আমরার একটা সবচেয়ে বড় সমস্যা অইলো যে গলা বাজানি, বুঝছইন নি, আস্তা কুনু টাইম টেবুলও ঠিক নাই। রোজার শরীফ আল্লায় কিতা লাগি দিছইন? আমরা পরেজগার অইবার লাগি নায় নি? كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون। এই তাকওয়া এখতিয়ার করতে অইলে তো এবাদত বন্দেগি করতে অইবো। এখানো অন্ততপক্ষে কয়েকশো নাজিম সাব আছইন, আছইন নি না? হাজারো কারি সাব অকল আছইন। আমরা খেয়াল রাখা উচিত যে রমজান শরীফর টাইমে বেটাইমে উদাউদি মাইক বাজানি ঠিক নায়। ক্লাসর টাইম মাইক বাজানি শুরু করিছে, তো মানষে মনে করলা যে যেতা করলো, ওই গড়া তুলি দিল আনিয়া দারুল খেতর কইলো, ইতা ফুলতলিআলায় কইছে। কথাটা বুঝলে নি? ইতা প্রধান কারি সাব, প্রধান কারি সাব অইও হাছা, কিন্তু প্রধান মতকব্বির অইও না। বুলে তো প্রধান মতকব্বির কে? বুঝলে নি কথা? যদি বুঝবা বেশি কুমড়া ভিতরে আইছে, আমি কেনে কইরাম জানইন নি? কারণ বাক্কা কয়দিন যে খালিগুলা পড়াই, বাক্কা বউত দিন ধরি বড় সাবে কইছিলা, আমি নমাজ পড়তে পারবাই পড়াইতে আসলে আর জমাতো। 1975, মনে হয় 48 বছর অইয়া আছে। বুঝলে নি? এলা দাবি আছে, এখন কারি সাব অকলর উপরে। কারিয়ালার স্তর বাড়াইতো গেছে, পড়া তো হুনলে কইও কাটিয়া দে চাইর আউয়ালো ভর্তি করিয়া। তার পড়া ঠিক নায়, আইজকাইল ওই আছে, ক্যাসেট করি নিয়াও তো পড়া ঠিক করা যায় না নি? ইতা করিও না, দান্দা বান্দা করিয়া খালি বড় তো অইলো, বড় কারি সাব যাইন, বিস্কুটি সাব রহমতুল্লাহ আলাইহির বাড়িত দিছইন এক বেটারে প্রধান কারি বানাইয়া। বিস্কুটি সাব বওয়াত অইলো, হে দোয়া করতে আর একটা দিন কইলো না, বিস্কুটি সাবরে কয় না, তাইন তো আল্লাহর ওলি, তাইন কিছু মাতিতরা না, কিন্তু সারা মানষে কইলা রে, এগু কান থাকি আইলো রে, বিস্কুটি সাবরে দোয়া করার লাগি কয় না। দোয়াই আল্লাহ রে, কুমড়া রাতে কিতা আশা নাই নি? কুমড়া। এর লাগি আপনে চিন্তা করইন যেন, আপনে আটিতরা মলম দুই তিনজন করে, আর কিছু বাতা, কিছু ফুলা মারিচ্ছে, কইন যেন কাইল থাকি এইগু বান্ধিলাও। কেনে বুলে মানুষ খেদমতর দ্বারা মানুষরে আল্লায় উপরেদি তুলইন। খেদমত, এর লাগি আপনে বড় আলিম সাব, আপনে যুদি গাঁওয়ালি একজন বুড়া মুরব্বি মানুষর জুতা আগুয়ে দেইন, তে কুনু অসুবিধা নাই। কেনে বুলে একজন মানুষে আরকজন মানুষরে কত কারণে সম্মান করতো পারে। দুনিয়ার মাঝে শ্রেষ্ঠ দুই ইমাম, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি, সুফিয়ান সৌরি রহমতুল্লাহ আলাইহি। সুফিয়ান সৌরির ভাই মারা গেলা, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি সমবেদনা জ্ঞাপন করবার লাগি গেলা। সুফিয়ান সৌরি তানে দেখিয়া খাড়া অইগেলা। সুফিয়ান সৌরির ছাত্র অকলর মনে মনে ধারণা যে আবু হানিফা সাব থাকি তান দলর ইমাম সাব বড়। তারা কইলা যে, "আমরা দেখলাম আপনে একটা কাম করলা যে এর লাগি আপনে খাড়া অইলা কেনে?" আর সুফিয়ান সৌরি কইলা, "আমি চাইরটা কারণ তুমারে কই, এইন ইলমে আমার থাকি বড়। যুদি ইলমর লাগি না খাড়া অইন, ফেকা বেশি জানইন এর লাগি খাড়া অইছি, ফেকা বেশি জানইন এর লাগি খাড়া অইলা যুদি, তে খাড়া অইছি, এইন পরেজগার, পরেজগার বেশি না অইলে যুদি খাড়া অইলা যুদি, তে খাড়া অইছি, এইন আমার থাকি বয়সে বড়।" মুরব্বি বেটা, আপনাদের বয়সে বড় নানি, বাপরে কিতা করে? বাপরেও সম্মান করে না। ওই তোর বাপ তোর বয়সে বড় নায়নি? বড়। مات أخو سفيان الثوري فاجتمع الناس لعزائه فجاء أبو حنيفة فقام إليه سفيان فلما تفرق الناس قالوا أصحاب سفيان رأيناك فعلت شيئا عجيبا. قال هذا رجل لعلمه بمكان، فإن لم أقم لعلمه قمت لفقهه، فإن لم أقم لفقهه قمت لورعه، فإن لم أقم لورعه قمت لسنه. এর লাগি আবু হানিফা রহমতুল্লাহ আলাইহির ফজিলতর কিতাব অকল পড়ইন জানি, কারণ আল্লাহর এমন এক বন্দা, ফকিহ হিসাবে উম্মতর মাঝে সবচেয়ে বড় ফকিহ ইমাম আবু হানিফা সাব। আমি এদিকে যাইরাম না, রমজান শরীফর লাগি আমি কইরাম, দাবি আছে যে রমজান শরীফো আপনারা মানষরে তকলিফ দেইন না, জানি বেটিন্তর নমাজো অসুবিধা করে, পড়াইতা ইউনিভার্সিটিতে তো পড়াইতরা, কত হাজার হাজার ছাত্র, ছাত্র না, সাউন্ড বক্স লাগাও। কেনে মানে মানষে যে মানষরে তকলিফ দেয়, সবসময় খেয়াল রাখইন জানি, আপনার প্রতিবেশীরেও তকলিফ দিতা না, আপনার লাগা ঘরর মানুষ আপনার কুনু আচরণে যুদি ই মানুষ নারাজ অয়, তে রসুলে পাক কিতা কইছইন? والله لا يؤمن، والله لا يؤمن، والله لا يؤمن من لا يأمن جاره بوائقه. যার প্রতিবেশী তার শরারতি থাকি বাঁচতো পারলো না, ই মানুষ মুমিন নায়, মুমিন নায়, মুমিন নায়, কাফির নায়, মুমিনে কামিল নায়।